Testing. Okay. Before we begin, let this time to truly pray before God and receive the guidance and feeling of the Holy Spirit first. ค่ะก่อนที่เราจะเริ่มสรรเสริญพระเจ้านะคะขอให้เราใช้เวลานี้นะคะตั้งใจอธิษฐานกับพระเจ้านะคะขอให้พระวิญญาณบริสุทธิ์นะคะทรงมาสถิตในตัวเรานะคะ Let us truly pray so that all forces of darkness and Satan, the stronghold of Satan, be broken down this time in the name of Jesus Christ. ค่ะขอให้พลังอำนาจมืดของมารซาตานทั้งหมดนะคะขอให้มันพังทลายณตอนนี้นะคะในพระนามที่มีอำนาจเหนือมารซาตานทั้งหมดก็คือพระนามของพระเยซูคริสต์แล้วก็and let us pray that God's kingdom will be established upon each individual one of us and those who are listening online as well. And let us pray.ค่ะแล้วก็ขอให้ทุกคนนะคะอธิษฐานให้บัลลังก์พระเจ้านะคะมาประสถิตอยู่กับเรานะคะไม่ว่าจะอยู่ที่นี่หรือว่ารับฟังออนไลน์นะคะ so let us pray at this time ขอให้เราอธิษฐานค่ะ my dear In Jesus Christ's name we pray. เราขออธิษฐานในพระนามของพระเยซูคริสต์ Amen. Before we praise God, I'd like to share this one thing that I saw on YouTube. ค่ะก่อนที่เราจะสรรเสริญพระเจ้านะคะอยากจะแบ่งปันสิ่งหนึ่งที่ฝนเจอใน YouTube นะคะ So this guy, I saw an interview of this guy. He's Thai. He experienced and saw evil spirit. He sawthe work of the demon in his life and so then he go on and trying to find someone to help him take that evil spirit from him because every night he's been seeing the demon coming to him ค่ะก็คือฝนนะคะเห็น YouTube ใช่ไหมคะมีผู้ชายคนนี้ค่ะเป็นดาราเนาะแล้วก็คือเขาอะเห็นผีนั่นเองแล้วผีก็เข้าฝันเขาทุกวันเลยแล้วเขาก็พยายามหาคนช่วยเหลือว่าให้ช่วยปราบผีเขาทีSo then he went to a famous monk in Thailand. This is recently too. So he went to a famous monk in Thailand. And you know what the monk say? ค่ะแล้วเขาก็ไปหาพระใช่ไหมคะพระที่มีชื่อเสียงในเมืองไทยนะคะแล้วรู้ไหมคะว่าพระภิกษุผู้นั้นพูดว่าอะไร So the monk say this. I have no way to overcome the darkness either. I don't know how to overcome evil spirit. So you have to learn to live with that evil spirit, to live with that ghost. And that's the way of life.That's what the monk tell him. ค่ะแล้วก็พระภิกษุคนนั้นก็เลยบอกว่าเขาก็ไม่มีทางเหมือนกันที่จะเอาชนะวิญญาณชั่วร้ายได้เขาก็ไม่รู้หนทางเหมือนกันเพราะว่าเขาก็ไม่รู้ไงคะแล้วเขาก็บอกว่าคุณก็ต้องเรียนรู้ในการใช้ชีวิตประจำวันอยู่กับผีตนนั้น But for us, God allow us to know this gospel. God allow us to know Jesus Christ, the name that has all things subject to Him.The name that all authority in heaven and on earth has been given to cast out demon and we know that name ค่ะสําหรับเรานะคะพระเจ้าให้พระคุณพระเจ้ากับเราที่เราได้รู้จักพระเยซูคริสต์ชื่อพระนามที่มีอํานาจเหนือมารซาตานเราสามารถเอาชนะมารซาตานได้โดยพระนามของพระเยซูคริสต์ใช่มั้ยคะดังนั้น So at this time let us confess and praise God that Jesus is perfect for all of us, perfect for me, perfect for everything, that he's everything that we all needed, that he has all authority in heaven and on earth to cast out demons, and he has given us that authority right now. We're not that unknown monk, that even famous monk in Thailand, but he didn't even know Christ, because that's why he's still a monk. So let us confess this praise right now.
ค่ะดังนั้นนะคะเราก็ขอให้เราตั้งใจสรรเสริญพระเจ้านะคะด้วยเพลงสรรเสริญนี้นะคะว่าพระเยซูเพอร์เฟคสำหรับเราทุกคนและพระเยซูเป็นสิ่งที่เราต้องการที่สุดแล้ว Let us praise God Jesus is everything I need Christ is enough for me I am thankful just as I am todayone more time only Jesus is everything I need Jesus is everything I need Christ is enough for me I am thankful just as I am today ChristThough I may be weak, He knows all my needs. I know that my Lord, He still works in me. There is nothing that I see but the name of Christ. Jesus is all I need. He is perfect.Of Jesus Christ is enough for me. In Jesus is everything I need. He is perfect. He's enough for me. In Jesus is everything that I need. For the grace of Jesus Christ.Jesus Christ is enough for me in Jesus
grace of Jesus Christ is enough for me. In Jesus is everything. He's perfect. He's enough for me. He is perfect. He's enough for me. In Jesus is everything that I need. For the grace of Jesus Christ is enough for me. In Jesus is everything. The grace of Jesus Christ is enough for me. In Jesus is everything. For the grace of Jesus Christ, He's enough for me. For the grace of Jesus Christ is enough for me. Jesus is everything that I need. Jesus perfectly that's what we need right now ค่ะพระเยซูคือพระคริสต์ที่เราต้องการณตอนนี้นะคะดังนั้น let us pray at this moment before we receive God's word let us pray that may we thank God for calling us so that we could be with God ขอให้เราอธิษฐานนะคะขอบคุณพระเจ้านะคะที่พระเจ้าได้เรียกเราเพื่อเราจะได้อยู่กับท่าน let us pray that thank you God for giving us this authority to go out andfor our mission field and preach the gospel in the name of Jesus Christ. ขอบคุณพระเจ้านะคะที่ให้สิทธิ์อำนาจของเราแก่ในการออกไปในสนามเผยแพร่และประกาศข่าวประเสริฐของพระเยซู And let us thank God for giving us the authority in the name of Jesus Christ to drive out demons inside of us, inside of our family line, and inside of our field. ค่ะขอให้เราร่วมใจกันอธิษฐานนะคะขอให้สิทธิ์อำนาจแก่เราในการออกไปเผยแพร่และประกาศข่าวประเสริฐของพระเยซูคริสต์ขอให้มีอำนาจของพระเยซูคริสต์ในการขับไล่ทูตผีปีศาจในตัวเราในสายเลือดครอบครัวของเราแล้วก็ในทุ่งนาของเรา And let us pray that may God's kingdom be established upon each individual one of us who's here and listening online as well แล้วก็ขอให้พระอาณาจักรของพระเจ้านะคะประทับกับเราทุกๆคนไม่ว่าเขาจะอยู่ที่นี่หรือว่ารับฟังที่ออนไลน์นะคะSo let us pray at this time. Dear Heavenly Father, at this time, we give you thanks for calling us to be at this time, to receive your word, to truly be able to listen to your word, and calling us to be with you, Lord. May we know the Lord Jesus Christ. Lord, allow us to truly know God, Lord. And we thank you for allowing us to receive this authority, this identity as a saved child of God, to truly enjoy this and be able to relate this in our field, to call, go out and preach this gospel.For allowing us to know the name that has all authority in heaven and on earth is subject to His name, the name of our living Lord Jesus Christ, that we can drive out demons inside of us, inside of our family line, and inside of our field. Lord, thank you for allowing all of us to truly know God, allow your kingdom to be established upon each individual one of us, even those who are listening to online. May all forces of darkness and Satan truly crumble down at this time, Lord.God, thank you for calling us to receive this grace of salvation. ค่ะแต่พระเจ้าขอบคุณที่ทรงเรียกให้เรารับพระคุณแห่งความรอดนี้ Lord, may this be a time that the Holy Spirit dwells upon each individual one of us here and online. ขอให้เวลานี้พระวิญญาณบริสุทธิ์สถิตอยู่กับเราในที่นี้และทางออนไลน์And allow all of us to truly know God, truly know who Jesus Christ is. แล้วขอให้เราทุกคนได้รู้จักพระเจ้าอย่างแท้จริงรู้จักว่าพระคริสต์พระเยซูคริสต์คือใครAnd may you bless the assistant pastor Christian Park with the spiritual strength and power that he proclaims the message. Lord, ขอให้พระองค์ทรงอวยพรผู้ช่วยศิษยาภิบาล Christian Park ด้วยกำลังและพลังฝ่ายวิญญาณและทรงประกาศข้อความนี้ And may the same blessing be upon me as I translate the message. แล้วขอให้พระพรเดียวกันนะคะมาประทับอยู่กับตัวฉันด้วยเพราะว่าฉันแปลข้อความนี้ And may God's kingdom be
upon all of us who receive His word at this moment, that may evil spirit, Satan's stronghold inside of us, inside of our family line, inside of our church, be gone at this moment. We command in the name of our living Lord Jesus Christ, the name that all things subjected to Him.แล้วก็ขอให้อาณาจักรของพระเจ้าสถิตกับเราทุกคนเมื่อเราได้รับคำพระคำนี้แล้วขอให้วิญญาณชั่วร้ายป้องปราการของซาตานในตัวเราในครอบครัวของเราแล้วก็ในคริสตจักรของเราจงพังพินาศณตอนนี้เราสั่งในพระนามของพระเยซูคริสต์องค์พระผู้เป็นพระผู้ประชนอยู่พระนามที่สรรพสิ่งทั้งปวงอยู่ใต้อำนาจของพระองค์ We all pray in the name of the living Lord Jesus Christ เราขออธิษฐานในพระนามของพระเยซูคริสต์นะคะตอนนี้นะคะ and then at this time assistant pastor Christian Park will give us the messageBe known by God. ค่ะแล้วตอนนี้นะคะผู้ช่วยศิษยาพิบาลคริสเตียนพาร์คนะคะจะมามอบแบ่งปันพระวจนะพระเจ้าโดยเป็นที่รู้จักโดยพระเจ้าค่ะWhile we were giving the praise, it reminded me of scripture. ค่ะเมื่อกี้นะคะที่สรรเสริญพระเจ้าใช่ไหมคะก็ทำให้รู้ถึงพระไบเบิลคันนึงนะคะ Where in the lyrics it says Christ is enough for me ในเนื้อหาเพลงใช่มั้ยคะบอกว่าพระเยซูเนี่ยพอเพียงพอสำหรับเราแล้ว But I've never really liked that expression enough แต่ว่าผมไม่เคยชอบการที่บอกว่าเพียงพอ Because it almost sounds like the other things were there too เพราะเหมือนกับว่าบางสิ่งอย่างอื่นก็อยู่ตรงนั้นด้วยเหมือนกัน I think Paul said it best in Philippians chapter 3:8แต่ว่าเปาโลนะคะบอกไว้ในฟิลิปปี 3:8 นะคะ He said next to knowing Christ บอกว่ายิ่งกว่าการได้รู้จักพระเยซูคริสต์ The surpassing value of knowing Christ เพราะคุณค่าอันยิ่งใหญ่ยิ่งการได้รู้จักพระคริสต์พระองค์ That everything is rubbish ว่าสิ่งเหล่านั้นเนี่ยเป็นเหมือนเศษขยะ And that means Christ isn't simply enoughChrist is everything. ไม่ใช่ว่าพระเยซูพระคริสต์เป็นแค่เพียงพอแต่ว่าพระคริสต์คือทุกอย่างนะคะ When someone like Paul says this, it matters. เมื่อคนเปาโลบอกนะคะคือมันใช่ใช่มั้ยคะ I'm sure there's some families here who don't really know these biblical things yet. It's okay. คือบางครอบครัวที่รับฟังพระวจนะอยู่ตอนนี้นะคะอาจจะยังไม่เข้าใจในคัมภีร์ไบเบิลนะคะ And as you all continue to have your wordYour Bible studies and your meetings with your sisters Janie, please investigate these kinds of scriptures. ค่ะแล้วเมื่อเรานะคะมีได้รับพระวจนะพระเจ้านะคะผ่านทางการเจอกันของเราผ่านทางการซูมของเรา Bible meeting ของเรานะคะก็ขอให้เราดูพระคัมภีร์นี้ไว้นะคะ See, Paul wasn't some homeless beggar who was saying Jesus Christ is everything. Everything is his garbage.คือเปาโลไม่ใช่คนที่เป็นคล้ายๆคนไร้ไม่มีบ้านอยู่นะคะแต่ว่าที่บอกว่าพระเยซูเป็นทุกอย่างสำหรับฉันไม่ใช่นะคะ Not only was he very wealthy, he had great status. คือไม่ใช่แค่เขาเป็นคนรวยอย่างเดียวนะคะแต่ว่าเขามีสถานะทางสังคมอ่ะอย่างดีมาก I don't know if you all know about Roman history, but not even Romans who lived in Rome had Roman citizenship.ค่ะไม่รู้ว่าทุกคนรู้ไหมคะนะคะแต่ว่าตอนนั้นนะคะคนโรมันนะคะที่อยู่ในโรมอ่ะไม่ใช่ว่าทุกคนจะได้มีสัญชาติโรมนะคะ But Paul had Roman citizenship แต่ว่าเปาโลมีสัญชาติโรมค่ะ He was a Pharisee meaning he was at the highest degree of Jewish society ค่ะเปาโลนะคะเป็นฟาริสีใช่ไหมคะฟาริสีแปลว่าอะไรฟาริสีก็คือเป็นผู้ชนชั้นที่อยู่สูงสุดของคนยิว He was taught by the greatest teachers of that timeแล้วเขาก็โดนสั่งสอนจากคุณครูที่มีความรู้คุณครูที่ดีที่สุดในตอนนั้นนะคะ And he says in the letter to the Philippians he says I have suffered the loss of everything แล้วเปาโลก็เขียนไว้ในฟิลิปปีใช่มั้ยคะว่าเขาอ่ะทนทุกข์ยากกับทุกๆอย่างเลย But all of that is rubbish next to knowing Christ แต่ทุกๆอย่างนั้นเป็นเศษขยะทั้งหมดถ้าไม่รู้จักพระเยซูคริสต์ Do you know Christ เรารู้จักพระคริสต์ไหมคะ But more important than that does Christ know you แต่ว่าสำคัญกว่านั้นคือพระคริสต์รู้จักคุณไหม This is why we're here ดังนั้นเราถึงอยู่ตรงนี้ไงคะ You and I every single last one of us เราทุกคนนะคะที่อยู่ที่ตรงนี้นะคะทุกคน We need the name of Jesus Christ เราต้องการพระนามของพระเยซูคริสต์ It's not simply enough it is everything ไม่ใช่แค่เพียงพอแต่มันคือทุกอย่างนะคะ
And today the message is be known by God. ค่ะวันนี้นะคะชื่อ title ก็คือว่าเป็นที่รู้จักโดยพระเจ้า And I don't want to take too much time here, so later, if anybody has questions about this, and our sisters in Thailand, read the scripture, the Gospel of Matthew chapter 16, verses 13 through 20. ค่ะก็ไม่อยากใช้เวลามากนะคะตอนนี้แต่ว่าถ้าเกิดมีใครมีคำถามนะคะขอให้ถามน้องสาวเจนนี่ได้เลยนะคะในพระคัมภีร์เนี่ย10 Matthew 16 30ถึงเอ้ย13ถึง20อะค่ะ In the scripture Jesus asks his disciples who do the people say that I am ค่ะในคัมภีร์มัทธิว16ใช่ไหมคะพระเยซูก็ถามสาวกว่าคนพวกเนี้ยคิดว่าฉันเป็นใคร And they say oh some people say you're this teacher or that great prophet or this personแล้วสาวกก็ตอบว่าคิดว่าพระเยซูเนี่ยเป็นผู้ประกาศคนนี้เป็นคนนั้นหรือว่าเป็นคนนี้นะคะ But then Jesus asks his own disciples, "But who do you say that I am?" แต่พระเยซูก็ถามสาวกของท่านเองว่าแล้วพวกท่านน่ะคิดว่าเราเป็นใคร And there we see the greatest confession any man could ever give on this planet Earth. Simon Peter says, "You are the Christ, the Son of the Living God." แล้วเปโตรใช่ไหมคะเปโตรก็ทรงทูลตรัสว่าเปโตรซิโมนบอกว่าท่านคือพระองค์เป็นพระคริสต์พระบุตรของพระเจ้าผู้ทรงพระชนอยู่ But to make that confession in faith คือการที่สามารถพูดแบบเนี้ยในความเชื่อเนี่ย is what it means to be known by God นั่นคือหมายถึงว่าเราเป็นที่รู้จักโดยพระเจ้า Because Jesus Christ himself says blessed are you Simon Peter son of Jonah for this was revealed to you by God ค่ะแล้วพระเยซูก็ได้บอกว่าเนี่ยอวยพรซีโมนใช่ไหมคะบอกว่าซีโมนบุตรโยนาเอ๋ยท่านก็เป็นสุขเพราะเรื่องนี้ได้เผยแผ่กับท่านน่ะโดยพระบิดาของเรา This is how critically important this word is นี่คือสำคัญขนาดไหนที่ต้องรับพระวจนะพระเจ้า That's why this confession of faith in Matthew chapter 16 verse 16 has to be deeply in my own heart ดังนั้นการที่ยอมความรับพระเชื่อทางความเชื่อเนี้ยเราต้องอยู่ในใจของเรานะคะ That I may be somebody who is known by God ว่าเราอ่ะจะเป็นคนที่เป็นที่รู้จักโดยพระเจ้า When the goal of life is to be what การใช้ชีวิตอยู่ในการใช้ชีวิตเนี้ยคือเพื่ออะไรคะจุดประสงค์คือเพื่ออะไร The goal of life is to become a child of Godจุดประสงค์ของการใช้ชีวิตในโลกนี้ก็คือเป็นบุตรของพระเจ้านั่นเอง That's a true identity นั่นคือสถานภาพที่แท้จริงนะคะ Because being a child of God means that Jesus is my Christ การที่เป็นบุตรของพระเจ้านะคะแปลว่าพระเยซูคือพระคริสต์ของเรา That Jesus is my way, my truth, my life พระเยซูคือทางเดียวคือชีวิตนั้นแล้วก็เป็นชีวิตของเรา That Jesus Christ is my prophet, my priest, my king. พระเยซูคือพระprophet เป็นผู้เผยพระวจนะเป็นกษัตริย์ที่แท้จริงแล้วก็เป็นศิษยาภิบาลเปโตร That Jesus is my solution to all of my original sin. พระเยซูคือทางออกเดียวของปัญหาดั้งเดิมของเรา All the curses คำสาปทั้งหมดของเรา All the disasters ภัยวิกฤตของเรา Satan ซาตานปัญหาซาตาน And the destiny of hell แล้วก็โชคชะตาของนรกของเรา That is what it means to be known by God through Jesus Christ นั่นคือหมายความว่าเป็นที่รู้จักโดยพระเจ้าผ่านทางพระคริสต์นั่นเอง A child of God นั่นคือเราคือลูกพระเจ้านะคะAnd this is why we remind ourselves through our scripture and remind our children and everyone around us, you are a child of God. เราถึงคอยเตือนทุกคนนะคะผ่านทางพระคัมภีร์ของพระเจ้านะคะว่าเธอเป็นลูกของพระเจ้านะ And the greatest joy that you and I could ever experience is being with God. แล้วการที่ประสบการณ์ที่ดีที่สุดสำหรับพวกเราก็คือการที่อยู่กับพระเจ้านั่นเอง I know it seems like for some people, some of our families, that seems like such a far away thing, such a crazy idea. คือสำหรับบางคนอาจจะดูเหมือนว่าเหมือนมันยังมันไกลตัวสำหรับตัวเราเองมากเลยนะคะ But we have witnesses in this room. แต่ว่าเรามีพยานนะคะในห้องนี้ You're looking at a witness right now. คือคุณกำลังมองดูพยานคนนี้ I know what it's like to live separate from God, and I know what it's like to live with God. ผมรู้นะคะว่าการที่อยู่กับพระเจ้าเป็นไงแล้วก็อยู่การแยกกับพระเจ้าเป็นยังไง And no matter what I had, who I was with, whatever my situation, good or bad, outside of being with God, it was hell.
คือไม่ใช่ว่าเราจะอยู่กับใครมีอะไรมากเท่าไหนหรือว่าไม่ว่าจะสถานการณ์เป็นยังไงถ้าไม่อยู่ในพระเจ้าถ้าไม่อยู่กับพระเจ้านะคะนอกเหนือจากนั้นคือนรกที่แท้จริงเลย And conversely even if when I had nothing even when I was facing danger even when I was facing death and disaster being with God all of those things became rather my blessing ค่ะแล้วก็ในทางกลับกันนะคะตอนที่ผมไม่เหลืออะไรเลยตอนที่ผมมาเจอกับความตายด้วยซ้ำจอที่ผมมาเจอกับปัญหาทั้งหมดอ่ะแต่ว่าพระเจ้าอยู่กับผมอ่ะนั่นคือทุกอย่างแล้ว That God would use all of those things so He could raise me up before you at this time เพื่อพระเจ้าอ่ะจะใช้สิ่งของพวกนั้นแหละเพื่อจะให้ผมอ่ะโตขึ้นแล้วก็มายืนอยู่ตรงเนี้ยก็ต่อหน้าทุกคน you know, Every time I know I should do this all the time but any time before I take the pulpit I go into deep prayer the night before and the day of ค่ะก่อนที่ผมจะขึ้นมาแชร์พระวจนะพระเจ้านะคะคืนก่อนหน้าคือผมอ่ะจะเข้าการอธิษฐานอย่างจดจ่อแท้ Asking God to work in meขอให้พระเจ้าอ่ะช่วยทำงานในตัวผมที So that I don't deliver my own message เพื่อผมอ่ะจะได้ไม่พูดคำพูดของผม But that I would only deliver the living word of God แต่ว่าจะพูดเพียงแค่พระวจนะที่มีพระชนอยู่ของพระเจ้าเท่านั้น This is where we need to start all whether you're a pastor or you're a lay person or just someone going to church this is where we must start เนี่ยคือการเริ่มต้นของพวกเราทุกคนไม่ว่าเราจะเป็นใครนะไม่ว่าเราจะเป็นศิษยาภิบาลหรือว่าเป็นคนธรรมดาเนี่ยนี่คือจุดเริ่มต้นของเรา We have to ask that question what is my motive เราต้องถามคำถามนี้นะคะว่าแรงจูงใจของเราคืออะไร That's what I always pray about in the spirit God what is my motive ดังนั้นทุกครั้งนะคะที่ผมอธิษฐานในทางฝ่ายวิญญาณต้องถามพระเจ้าว่าแรงจูงใจของผมคืออะไร The fact that you're even thinking about asking that question is part of the correct start of my walk of faith คือความจริงที่เราถามอธิษฐานคำถามนั้นแล้วถามคำถามนั้นกับพระเจ้านั่นคือการเริ่มต้นของการยืนยันความเชื่อนี้ของเรา I want to ask yourselves right now why am I here ขอให้ทุกคนถามตัวเองตอนนี้นะคะว่าทำไมฉันถึงอยู่ที่นี่ตอนนี้That's an important question. Why am I here? มันเป็นคำถามที่สำคัญนะคะว่าเราอยู่ตรงนี้ทำไม Or there, wherever you might be. Or อยู่ที่ไหนก็แล้วแต่นะคะไม่ว่าจะอยู่ที่ไหน However you're listening to this word. ไม่ว่าคุณจะฟังพระวจนะตอนนี้ผ่านทางไหน Why am I here? ทำไมเราถึงอยู่ตรงนี้ Well, the method to how I got here could be a number of things. คือวิธีการนะคะว่าเราจะมาถึงตรงนี้มันอาจจะมีหลายวิธีการ But the true motive was God calling me here.แต่ว่าแรงจูงใจที่แท้จริงนะคะคือพระเจ้าทรงเรียกเราให้มาอยู่ตรงนี้ต่างหาก We have this Thai remnant here next to me คือมีremnant ที่เป็นคนไทยนะคะอยู่ข้างๆผมตอนนี้ Who started coming to this church just because her boyfriend came here เข้ามาคริสตจักรก็เพราะว่าแฟนเขาอ่ะมาคริสตจักรนี้ She told me she said I just you know since he goes here I'll give it a try too I'll just comeคือเธอเคยบอกกับผมนะคะว่าที่เธอมาโบสถ์ก็เพราะว่าแฟนเขามาก็เลยอยากลองดูทำไม Her motive may have been okay I'm just tagging along with my boyfriend คือแรงจูงใจของเขาก็เพื่อแค่มาอยู่กับแฟนเขาเท่านั้น That might have been the method แต่นั่นก็ไม่น่าจะเป็นวิธีการ But God was calling her แต่ว่าพระเจ้าทรงเรียกเขา And now everybody that was years ago now she you know I hate to say it like this but she's a better believer than some people who've been Christians their whole lifeแต่ว่าผมเกลียดที่จะสารภาพคำนี้มากเลยนะคะแต่ว่าตอนนี้เขายืนอยู่ข้างผมแล้วเขาก็เป็นผู้เชื่อที่เชื่อพระเจ้ามากกว่าบางคนที่เชื่อมาทั้งชีวิตซะอีก However you got here, whatever method God may have used, believe this in faith that God called you here.ค่ะไม่ว่าเราจะมาถึงตรงนี้ได้ไงไม่ว่าวิธีการไหนนะคะแต่ว่าต้องเชื่อในนี้ว่าพระเจ้าทรงเรียกเรามา The reason why we encounter problems in our lives is because we're still so stuck in my things การที่เรานะคะมีปัญหาในชีวิตเราก็เพราะว่าเรายังใช้ชีวิตอยู่เกี่ยวกับว่าทุกอย่างเกี่ยวกับตัวฉันทั้งหมด The things of this world ทุกอย่างที่เกี่ยวกับโลกนี้ทั้งหมด The success and glamour of this world การมี the beauty ความสวยงามของโลกนี้การมีความสำเร็จของโลกนี้ This is a problem of Genesis chapter 3 6 and 11และนี่ก็คือปัญหาของปฐมกาล3 6 and 11 นะคะ When you have time with your Bible study teachers study what that means Genesis 3 6 and 11เมื่อเรามีเวลานะคะขอให้เราดูพระคัมภีร์ปฐมกาล3 6แล้วก็11แปลว่ามันคืออะไร But simply put it is a problem of me being centered on my own life แต่พูดง่ายๆเลยก็คือว่า
ัวฉันเองอ่ะเป็นจุดศูนย์กลาง centered on my physical things แล้วก็จุดศูนย์กลางชีวิตฉันก็คือสิ่งของ centered on the world and my successแล้วก็เอาโลกเนี้ยเป็นศูนย์กลางแล้วความสำเร็จเนี้ยเป็นศูนย์กลางตัวเรา Because of this problem that Satan tempts us with and deceives us with that is why it's hard for us to ask these questions and have the correct start เนี่ยก็เพราะปัญหาพวกนี้ที่มารซาตานนะคะใช้ล่อลวงเราอ่ะมันเราถึงไม่มีจุดเริ่มต้นที่แท้จริงนั่นเอง But in every moment may you I bless you in the name of Jesus Christ and in this momentAnd every moment from now on, you begin to ask that question: Why am I here, God? Why have you called me? แล้วผมก็ขออวยพรทุกคนนะคะไม่ว่าจะตามสถานการณ์ไหนๆไม่ว่าที่ที่ไหนๆขอให้เราตั้งคำถามว่าคอยถามพระเจ้าตลอดว่าทำไมเราถึงอยู่ตรงนี้ได้ When the master, he has a plan. คนที่เป็นเจ้านายของเรานะคะท่านมีแผนการอยู่แล้ว And his plan is a plan of love. แผนการของพระเจ้าคือเลยแผนการของพระเจ้าคือความรัก It is a plan to save.แผนการของพระเจ้าคือแผนการช่วยชีวิตคน And the master he did it best คือพระผู้เป็นเจ้าเนี่ยทําดีที่สุดแล้ว And he showed us what it means to love one another and to save one another และท่านก็ได้แสดงให้เราเห็นว่าการที่รักคนทุกคนเนี่ยแล้วก็ช่วยชีวิตทุกคนเนี่ยเป็นยังไง The master is Christ แล้วพระเจ้าเจ้านายท่านนั้นก็คือพระคริสต์นั่นเอง So then we must know Christ correctly ดังนั้นเราต้องรู้จักพระคริสต์อย่างถูกต้องนะ And I know I gave the gospel the core of the gospel at the very beginning and that's what I always whenever I take the pulpit ค่ะก็ผมก็คอยบอกตลอดว่าข่าวประเสริฐจุดแก่นแท้ของข่าวประเสริฐเนี้ยคืออะไร That's how you need to know Christ for yourself Jesus is my Christ who did the work of salvation upon my life to destroy sin Satan curses and hell ค่ะพระเยซูคือพระคริสต์ใช่ไหมคะพระเยซูคริสต์ที่มอบความรอดนี้ให้กับเราที่ทำการตอบปัญหาบาปคำสาปภัยพิบัติแล้วก็ปราบมารซาตานนี้ให้กับเรา There is a master plan of evangelism นั่นก็คือแผนการของพระผู้เป็นเจ้าในการประกาศข่าวประเสริฐนี้ See when I start to think of Christ how I want to think of Christ there's no longer Christ it's something else ถ้าเกิดเราจะคิดถึงพระคริสต์นะคะในผ่านการกระบวนการความคิดเราเองอ่ะจะไม่ใช่พระคริสต์แล้วเป็นอย่างอื่นไปแล้ว For the Jewish people for the Jews during the time that Jesus was on this earth they were looking for the Messiah who was a warriorค่ะสำหรับคนยิวใช่ไหมคะตอนที่พระเยซูคริสต์อยู่บนโลกนี้นะคะพระเยซูคนยิวเนี่ยก็มองหามัสซายานะคะของเขาเองอะว่าต้องเป็นนักรบ They were seeking the Christ who would destroy their enemies with a sword คือเขากำลังมองหาพระคริสต์ของเขาเองที่ต้องเป็นนักรบที่ต้องฆ่าศัตรูของเขาผ่านทางดาบ And then Jesus came as a son of a carpenter แล้วพระเยซูคริสต์ก็มาในรูปแบบของบุตรของคนทำไม้ใช่ไหมคะBorn in a smelly animal barn. แล้วก็ประสูติในเหมือนคล้ายๆกับว่าที่เลี้ยงสัตว์ใช่ไหมคะ And instead of destroying people, he forgave them. แล้วในขณะกับการแทนที่พระเยซูจะพยายามต่อสู้ฆ่าคนใช่ไหมคะแต่ว่าท่านช่วยชีวิตคนพวกนี้ And he loved them. แล้วท่านก็รักคนพวกนี้ And he healed them. แล้วท่านก็เยียวยาคนพวกนี้ And he became their Christ.และท่านก็คือพระคริสต์ของพวกเราทุกคน Ask yourselves this right now. Who is Jesus Christ for me? ถามตัวเองตอนนี้นะคะว่าพระเยซูคริสต์คือใครสำหรับเรา What is my motive in believing in God in Christ? ความแรงจูงใจของเราอะที่เชื่อในพระคริสต์เพราะอะไร What is my motive in coming to church or joining online or listening to any of this of the messages? แรงจูงใจของเราที่แท้จริงที่ไปคริสตจักรที่รับฟังพระวจนะพระเจ้าที่ฟังพระวจนะพระเจ้าตอนนี้คืออะไร Am I just trading one religion for another? คือเราต้องการเทรนนิ่งเป็นการแบบว่าเรียนรู้ศาสนาหนึ่งไปอีกศาสนาหรอ Am I expecting God to be some kind of cosmic genie for me that if I come to church diligently if I give some money to the church then I'll be blessed?คือเราคิดว่าพระเจ้าเนี่ยเป็นเหมือนเด็กเสิร์ฟเราหรอที่แบบว่าเราจะมาโบสถ์แล้วเสร็จแล้วพระเจ้าก็จะมอบสิ่งนั้นให้กับเราเราจะโดยการได้รับการอวยพรจากพระเจ้าหรอ Is my motive in Christ so that I could be holier than my brother or my sister and judge them and condemn them คือเราคือจุดประสงค์แรงจูงใจของเราที่แท้จริงในพระคริสต์นี่คือเราจะได้เป็นคนดีกว่าพี่น้องเราเองหรอใช่ไหม Know Christ correctly คือเราต้องรู้จักพระคริสต์แท้จริง He came to saveespecially save me you คือพระคริสต์เนี่ยมาเพื่อต้องการให้ความรอดกับตัวเราเองกับคุณทั้งหมดเนี่ย it says it in scripture everyone has sinned
Everyone falls short of the glory of God. คือพูดในพระคัมภีร์ใช่ไหมคะบอกว่าทุกคนน่ะมีบาปทุกคนน่ะตกจากพระสิริของพระเจ้าทั้งหมด We have done nothing that allows me to stand in front of God in righteousness. คือเราอ่ะไม่มีความชอบธรรมเลยที่จะมายืนต่อหน้าพระเจ้านะคะ He had to do it for us. แต่พระเจ้าต้องทำการสิ่งนั้นให้เราต่างหาก For me. ให้ตัวเราเองตัวผมเอง That is who Christ is. นั่นคือพระคริสต์ที่แท้จริง God who loves and forgives. พระเจ้าที่รักและให้อภัย And we're able to believe this because the Holy Spirit of God works in me.แล้วเราก็สามารถเชื่อได้เพราะว่าพระวิญญาณบริสุทธิ์ได้ทรงงานในตัวเรา Guards my heart and my mind ปกป้องหัวใจเราแล้วก็ความคิดเรา And then guides me to the place where God is calling แล้วก็นำพาเราไปในที่ที่พระเจ้าได้ทรงเรียกคนพวกนั้น But this is God's motive นั่นคือเจตนาของพระเจ้านะคะ That you and I would be those who have a conclusion in Christ ขอให้เราทุกคนนะคะเป็นคนคนนั้นที่ได้รับการอยู่ในการบทสรุปของพระเยซูคริสต์ So we can live a life เพื่อเราจะได้มีใช้ชีวิต that enjoys the blessings of God เพลิดเพลินในพระพรของพระเจ้า that enjoys God's word being fulfilled in our lives เพลิดเพลินในพระวจนะพระเจ้านะคะได้มาประทับฝังในตัวเรา so that we can evangelize เพื่อเราจะได้ไปประกาศข่าวประเสริฐ to find that one person เพื่อเราจะได้เจอคนคนนั้นคนนึง to raise up that one person เพื่อจะให้ยกคนนั้นขึ้นAnd then to send that one person out. แล้วก็ส่งตัวคนนั้นไป Because that was God's promise through Jesus Christ. และนั่นก็คือคำสัญญาของพระเจ้าผ่านทางพระคริสต์ Go and make disciples of all nations. ไปในทุกๆที่เพื่อไปเป็นสาวกของเรา Preach this gospel to all creation. ต้องการประกาศข่าวประเสริฐเนี่ยให้ทุกๆคนได้รับรู้ And I will be with you. แล้วพระเจ้าจะอยู่กับเราYou will receive power. แล้วเราจะได้รับกำลังทั้งหมด And you will be my witness. แล้วเราก็จะเป็นพยานของพระเจ้า This is God's motive. นั่นคือเจตนาของพระเจ้า So if my life looks nothing like what God's motive is, it's an important time schedule for you right now. ถ้าเกิดตอนนี้ชีวิตเราอ่ะไม่เหมือนเจตนาของพระเจ้าที่พระเจ้าให้กับเราเลยนั่นคือการที่เราต้องเปลี่ยนแปลงชีวิตของเรา Our assistant pastor Grace Park said this yesterday during our Wednesday prayer meeting.คือเมื่อวานนะคะผู้ช่วยศิษยาภิบาลเกรซพาร์คก็ได้พูดไปแล้วสิ่งนี้เมื่อการอธิษฐานของคนพูด that if this word is not moving you right now ถ้าเกิดพระวจนะพระเจ้าตอนนี้ไม่ได้ทรงเคลื่อนไหวในตัวเราตอนนี้ that if the name of Jesus Christ is not moving you ถ้าเกิดชื่อของพระเยซูคริสต์เนี่ยไม่ได้ทำการทำให้ตัวเราเคลื่อนไหวนะ then you have nothing to do with God อันนั้นเราไม่มีอะไรที่ต้องใช้กับพระเจ้าเลยไม่มีอะไรที่พระเจ้าต้องใช้เรา but if this word is moving my heart แต่ว่าถ้าเกิดพระวจนะพระเจ้านะคะ it's stirring me into a resolution ถ้าพระวจนะพระเจ้าได้ทำการเคลื่อนไหวในหัวใจเราทำให้เรามีความ then believe that God will fulfill His promise ดังนั้นเราก็ต้องเชื่อว่าพระเจ้าจะได้ทำการกระทำพระสัญญาของพระเจ้า I'm not promising you anything คือผมไม่ได้สัญญาอะไรกับพวกคุณนะคะ I can't เพราะว่าผมไม่สามารถรักษาสัญญาได้ I'm only sharing you what God has promised to me and has fulfilled in my life ผมแค่แบ่งปันว่าพระเจ้าสัญญาอะไรกับผมแล้วก็ท่านก็ได้ทำการสัญญานั้นในชีวิตผม And God is good to fulfill His promise และพระเจ้าก็คือคนที่สามารถทำสัญญานั้นให้เป็นจริงได้ He's not lacking like usท่านไม่มีความออนแอร์เหมือนเราพวกเราเลย He's not limited like us ท่านไม่มีลิมิตคล้ายๆพวกเราเลย So trust that God will fulfill the promise when the moment you have a resolution even in this seat แล้วก็ขอให้เราเชื่อพระเจ้าว่าพระเจ้าจะทำการการสัญญาของพระเจ้าแค่เรามีการปณิธานของเราที่แท้จริง Right, it begins with just a thoughtคือเริ่มต้นแค่ความคิดเท่านั้นนะ Because we live according to our thoughts and our feelings เพราะว่าเราใช้ชีวิตผ่านทางความคิดเราผ่านทางความต้องการ And what's in my heart อารมณ์ของเราแล้วก็ what อะไรที่อยู่ในจิตใจเรา When we have these small thoughts that become my prayer these small resolutions เมื่อเรานะคะมีความคิดเล็กๆน้อยๆเนี่ยความปณิธานเล็กๆน้อยๆของเราเนี่ย God will use that to fulfill His promise พระเจ้าก็จะใช้สิ่งนั้นแหละที่จะทำการความสัญญาพระเจ้าให้เป็นจริง So everyone, there needs to be a change taking place upon my life. ดังนั้นต้องมีการเปลี่ยนแปลงในชีวิตเรานะคะ Because when we have a correct start, that means we had an incorrect start from before.
ถ้าเกิดเรามีการการเริ่มต้นที่ถูกต้องนะคะแสดงว่าการเริ่มต้นไม่ถูกต้อง And then through Christ we're able to have change แต่ว่าผ่านทางพระคริสต์เราสามารถมีการเปลี่ยนแปลงได้ And the standard of my change แล้วก็พื้นฐานของการเปลี่ยนแปลงของเราทุกคนน่ะ is God's unchanging word ก็คือพระวจนะของพระเจ้าที่ไม่เปลี่ยนแปลงต่างหาก The grass will fade the flowers wither away คือหญ้าเนี่ยค่ะจะตายไปดอกไม้จะตายไปPeople are made of dust and return to dust. คือคนเนี่ยเกิดมาจากพื้นผงแล้วก็จะตายไปในพื้นผง But the word of God remains forever. แต่ว่าพระวจนะของพระเจ้าจะไม่เปลี่ยนแปลงจะ It has nothing ตลอดไป It has nothing to do with my own righteousness. ไม่มีเราคือไม่เกี่ยวกับว่าความชอบธรรมของตัวเราเองนะคะ It is God's absolute his perfect plan to use his word.แต่ว่าเกี่ยวกับว่าแผนการอันสมบูรณ์ของพระเจ้าต่างหากที่จะใช้พระวจนะของพระเจ้า Everything according to God's word ทุกอย่างจะต้องเกี่ยวกับพระวจนะของพระเจ้าทั้งหมด And when we are able to hold on to God's unchanging word that's what begins to change my motive เมื่อเรานะคะสามารถยึดถือพระวจนะของพระเจ้าที่ไม่เปลี่ยนแปลงได้นั่นน่ะคือการเปลี่ยนแปลงแรงจูงใจที่แท้จริงของเรา When I'm able to hold on to God's word in Christ Jesus I'm able to have a change in my motive and it becomes my prayer instead เมื่อเรานะคะสามารถยึดพระวจนะพระเจ้าผ่านทางพระเยซูคริสต์ได้นั่นน่ะคือการเปลี่ยนแปลงแรงจูงใจของเราในการอธิษฐานของเราด้วย It says in Philippians chapter 4 verse 6 through 7 that if we pray in everything that we do คือบอกในพระคัมภีร์ฟิลิปปีนะคะ4 6ถึง7นะคะบอกว่าถ้าเกิดเราอธิษฐานในทุกๆอย่างที่เราทำนะคะ Then God will guard our hearts and our minds in Christ Jesus พระเจ้านะคะจะทรงคุ้มครองจิตใจและความคิดของท่านทั้งหลายไว้ในพระเยซูคริสต์ Remember when God is guarding my heart and mindDon't you think that there will be something changing in me? ถ้าเกิดพระเจ้านะคะได้ทรงการคุ้มครองจิตใจและความคิดของเราอ่ะไม่คิดหรอกค่ะว่าจะมีการเปลี่ยนแปลงในตัวเรา There is a way I used to live my life before. All of you too. คือทุกคนนะคะที่เนี้ยผมเองก็เหมือนกันใช้ชีวิตก่อนหน้าเนี้ยเป็นยังไง There is a way you used to live your life. คือคุณทั้งหมดอ่ะใช้ชีวิตเป็นยังไงก่อนหน้านี้ Outside of prayer. ไม่มีการอธิษฐาน And you know that in Christ Jesus as myBecause of what he has done for me that the change happens คือเราก็รู้นะคะว่าในพระเยซูคริสต์นะคะเราสามารถเปลี่ยนแปลงเกิดอะไรขึ้นในตัวเรามี That you began to pray เราเริ่มต้นการอธิษฐาน And the way you lived before is not the way you live now คือการใช้ชีวิตของเราเมื่อก่อนอ่ะไม่ใช่การใช้ชีวิตของเราณตอนนี้แล้ว I'm able to look at my past and say that's how I used to be คือผมสามารถมองอดีตของผมแล้วก็ผมก็บอกว่าผมเคยใช้ชีวิตแบบนั้น But that's not who I am now แต่ไม่ใช่ผมตอนนี้แล้ว And I didn't have to try แล้วผมก็ไม่ต้องพยายามด้วยตัวเองหรอก I didn't have to take medicine or drugs คือผมไม่ต้องกินยาเลยหรือว่า I didn't have to see specialists คือผมไม่ต้องไปเจอหมอหรือเจอใคร I met my creator God through Jesus Christ แต่ว่าผมเจอผู้สร้างผ่านทางพระเยซู And he guards my heart and my mind และท่านก็คุ้มครองจิตใจความคิดของผม So everything will be my prayer in front of him ดังนั้นทุกอย่างเป็นการอธิษฐานทั้งหมด Everything I seeทุกอย่างที่ผมเห็น Everything I hear ทุกอย่างที่ผมได้ยิน Everything I do ทุกอย่างที่ผมทำ Whoever I'm with ไม่ว่าคนที่อยู่ Wherever I am ไม่ว่าอยู่ที่ไหน becomes my prayer in front of God เป็นการอธิษฐานของผมต่อหน้าพระเจ้าทั้งหมด When it says in 2 Timothy chapter 3 verse 16 through 17บอกในพระคัมภีร์2ทิโมธีนะคะ36ถึง17นะคะ That because we have salvation in Christ Jesus ก็เพราะว่าเราอ่ะมีความรอดนี้ในพระเยซูคริสต์นะคะ That the word of God becomes good for meพระวจนะของพระเจ้านะคะจะเป็นผลเป็นดลดลจิตใจของเรา It teaches me ท่านจะช่วยสั่งสอนเรา It corrects me คอยตักเตือนเราคอยแก้ไขสิ่งผิด It fixes me คอยแก้ไขสิ่งผิดในเรา And it makes me be the witness to stand in front of others แล้วก็จะคอยให้เราเป็นพยานต่อหน้าคนทุกคน This is the word of God นี่คือพระวจนะของพระเจ้า This is what needs to begin to change in me เนี่ยคือสิ่งที่ต้องเปลี่ยนแปลงในตัวเรา Don't no longer rely on your strength and your ideas ไม่ต้องพึ่งพาในความคิดตัวเองไม่ต้องพึ่งพาในการกำลังของตัวเองนะคะทุกคน Your money your power เงินตัวเองหรือกำลังตัวเองหรือว่า All of these things you don't even have
คือสิ่งพวกนี้พวกคนทุกคนก็ไม่มีอยู่แล้ว And do not be fooled just because if you do have it you think it'll be different there's nobody in this world where money has been a solution to their fundamental problem แล้วก็อย่าเป็นคนโง่เขานะคะถ้าคิดว่าถ้าเกิดมีเงินมีกับพลังแล้วอ่ะจะแบบทําสิ่งพวกนี้ได้คือคนทั้งโลกเนี้ยก็เห็นอยู่ว่ามีเงินแล้วเป็นยังไงเป็นปัญหาตั้งแต่เริ่มต้นแล้ว Okay you can eat a little bit better you might have better clothes you might have more physical amenitiesคือก็จริงคุณอาจจะกินดีอยู่ดีแล้วก็มีการใช้ชีวิตที่ดีกว่าแต่ But the fundamental problem is a spiritual problem แต่ว่าปัญหาดั้งเดิมที่แท้จริงอ่ะคือปัญหาทางฝ่ายวิญญาณ It can only be solved by God ดังนั้นถูกแก้ไขได้อย่างเดียวผ่านทางพระเจ้า And it is only the solution is only given to us in his word แล้วก็การแก้ไขเนี่ยได้มอบให้กับเราผ่านทางพระวจนะพระเจ้าเท่านั้น That's why I said itดังนั้นผมถึงพูดไงว่า What changes me? อะไรที่เปลี่ยนแปลงผม is God's unchanging eternal word ก็คือพระวจนะของพระเจ้าที่ไม่มีการเปลี่ยนแปลงแล้วก็อยู่นิรันดรนี้ So what does my life have to look like? ดังนั้นชีวิตของคุณต้องเป็นยังไงต่อจากนี้ A life that is following God's word แสดงว่า like ชีวิตคุณต่อจากนี้คือต้องปฏิบัติตามพระวจนะของพระเจ้า Chasing after God's word ต้องวิ่งตามพระวจนะพระเจ้าEverybody, most importantly, enjoying God's word. แต่ว่าสำคัญที่สุดเลยคือเราต้องเพลิดเพลินในพระวจนะของพระเจ้า You know, for the first time in a very long time, I went out to like eat at a restaurant with some of our church friends. คือตั้งนานครั้งแรกในการนานมาแล้วที่ผมไปกินอาหารกับคนในที่คริสตจักรนี้Like in an environment where there are no children or older people, just like us young people. ในสถานที่ที่ไม่มีเด็กนะคะก็มีแค่เราคนคริสเตียนด้วยกันคนAnd as we were enjoying our food and our drinks, แล้วตอนที่เรานะคะกำลังกินอาหารอยู่ It faintly reminded me of how I used to live before. แล้วก็พยายามทำให้ผมนึกถึงว่าตอนที่ผมใช้ชีวิตก่อนหน้านี้เป็นไง I could only think, oh, all the time wasted. ผมก็คิดว่าโหชีวิตเวลาทั้งหมดที่ใช้ไปใช้ไปอย่างเสียดายน่าเสียดายมาก And even being there it was just okay it was fun it was just eating it's fine whatever แม้กระทั่งอยู่ตอนนั้นผมก็อันนี้ก็มีสนุกดีไม่ว่าไงก็โอเค But those things they don't really excite my heart แต่สิ่งพวกนั้นน่ะไม่ทําให้ผมตื่นเต้นได้ในใจผม And I don't really care about going แล้วผมก็ไม่ได้แคร์ด้วยว่าจะไปหรือไม่ไป But where God's word is proclaimedแต่ว่าไม่ว่าที่ไหนที่พระวจนะของพระเจ้าถูกประกาศออก That is exactly where I want to be นั่นคือสถานที่ที่ผมอยากจะอยู่ที่สุด When I'm here with all of you worshiping God praising God together คือเมื่อผมอยู่ที่นี่ใช้ชีวิตอยู่กับทุกคนพยายามสรรเสริญพระเจ้าอยู่กับทุกคนแล้วก็นมัสการพระเจ้ากับทุกคน I experience true success in life ผมได้มีประสบการณ์ในการมีความสำเร็จที่แท้จริงในชีวิต Because where we are how we worship there God's kingdom is coming upon our lives ไม่ว่าที่ไหนก็แล้วแต่ที่เราสรรเสริญพระเจ้าที่เรานมัสการพระเจ้านั่นคืออาณาจักรของพระเจ้าได้มาประทับในชีวิตเราแล้ว If you can chase after God's word ถ้าเราสามารถวิ่งตามพระวจนะพระเจ้าได้ If you can live your life centered on God's word ถ้าเราใช้ชีวิตให้พระวจนะเป็นจุดศูนย์กลางของพระเจ้า In the place of worship ในสถานที่ที่นมัสการพระเจ้า Devoting for that church that God has sent you toทำการใช้ชีวิตของเราเพื่อพระเจ้า That is true success นั่นคือความสำเร็จที่แท้จริง Because that is the eternal work of God เพราะนั่นคือการทำทรงงานของพระเจ้านิรันดร You could work yourself like a dog every day and have all this stuff built up คือเราสามารถทำงานในชีวิตเราแบบทุกๆวันแล้วก็มีสิ่งของพวกนี้ในชีวิตเรา But once you die it's gone you don't have it anymore แต่พอเราตายอ่ะสิ่งของพวกนี้เราก็เอาไปไม่ได้นะคะ And you could think oh I'm leaving a great inheritance for my children คือเราจะคิดว่าเราอ่ะทิ้งมรดกไว้ให้ลูกหลานเรา But they'll only kill each other just to have a little bit more than the other แต่ลูกหลานของเราก็พยายามฆ่ากันตายเพื่อจะได้เอามรดกเนี่ยแย่งชิงกัน I was watching a TV show recently and there's an old manWhose wife died, and so he's all alone. คือผมเพิ่งดูทีวีโชว์ไปนะครับก็คือว่ามีชายชราคนหนึ่งอ่ะ He was 75 years old in the TV show. คือเขาอายุ75แล้วคือภรรยาเขาตาย And he's like, I built this house. I have all my stuff. I worked so hard for all this. คือเขาก็บอกว่าผมเนี่ยสร้างบ้านหลังนี้มาผมทำงานหนักมากเพื่อจะมีสิ่งของพวกนี้เป็นของผม And then his house burned down.แล้วเสร็จแล้วบ้านเขาก็ถูกไฟไหม It's a comedy show, but then he has to move in with his children. But anyways, the point is,
all of that goes up in flames in an instant, in a moment. คือมันเป็นโชว์ตลกใช่ไหมคะแต่ว่าจุดประสงค์ที่แท้จริงที่จะแชร์ก็คือว่าคือทุกอย่างพวกนี้ที่เราสร้างมามันสามารถหายไปในละลายไปในผงฟันได้เลย True success is in the eternal things of God only. คือความสำเร็จที่แท้จริงก็คืออยู่ในสิ่งที่เป็นนิรันดรของพระเจ้าเท่านั้น So then worship must become my greatest joy, the greatest time, the greatest day for me. ดังนั้นการนมัสการพระเจ้าต้องเป็นสิ่งที่เราเป็นสิ่งที่ดีที่สุดของเราวันนั้นของเราแล้วก็เป็นสิ่งที่ดีที่สุดในการเพลิดเพลินของเรา It's time for us to discard the things that are not of Christ. เป็นเวลาที่เราสามารถละทิ้งสิ่งที่ไม่ใช่ของพระคริสต์ทั้งหมด All the things I'm holding on to in this world. สิ่งที่เรายึดถืออยู่ในโลกนี้ All the philosophies, ideologies, religion. ผ่านทางวิชาการทั้งหมดที่เรายึดถืออยู่ในโลกนี้ผ่านทางความคิดทั้งหมดผ่านทางในโลกนี้ที่เรายึดถืออยู่My happiness, my success, my children, my things. ความสุขของเราการสำเร็จของเราลูกของฉันนู่นนี่ของฉันทั้งหมด But when I say discard these things, I'm not saying actually go ahead and throw away your children and throw away your life. I'm not saying that. คือที่ผมบอกว่าละทิ้งของพวกนี้ไม่ใช่ว่าผมบอกให้คุณทิ้งลูกของคุณทิ้งครอบครัวของคุณนะครับ What I'm saying is you don't live for those things. แต่ผมหมายถึงว่าคุณไม่ได้ใช้ชีวิตอยู่เพื่อสิ่งพวกนั้น So don't hold on to it with your life.ดังนั้นไม่ต้องยึดถือสิ่งพวกนั้นในชีวิตของคุณอย่างแน่น And the reason you and I exist is to give God all of the glory. การที่เรามีชีวิตอยู่บนโลกเนี้ยเพื่อเราจะมอบพระสิริทั้งหมดทุกอย่างที่เราทําอ่ะเพื่อพระสิริของพระเจ้า Through this one life I have to live. ในชีวิตเดียวที่เรามีชีวิตอยู่ But you don't get a second chance. เราไม่มีชีวิตรอบ2นะคะ There aren't multiple lives I'm living.ไม่ใช่ว่ามีหลายชีวิตที่เราใช้อยู่นะคะ How will you live this one life you have to live เราจะใช้ชีวิตที่1ชีวิตที่เรามีอยู่นี้ยังไง You know sometimes I tell people that คือบางทีผมก็บอกคนนะคะ And they just have a glazed look in their eyes like yeah I know แล้วเขาก็มองแบบว่าแบงๆในสายตาเขาว่า just like okay if you know them why are you living like this แล้วถ้าเกิดคุณรู้ทำไมคุณใช้ชีวิตแบบนี้ล่ะ Of course that's for the grace of God แต่ว่านั่นอ่ะก็คือพระคุณของพระเจ้า And there's some people here when I say thatแต่ว่าบางคนที่ผมพูดไปอย่างนั้นอ่ะ I can see that really thoughtful eyes just that's right I only have one life I have to live แล้วก็สามารถมองเห็นสายตาที่เขาคุณคิดแท้ๆจริงแล้วก็บอกว่าเออนั่นก็จริงเพราะว่านั่นคือชีวิตเดียวที่ฉันมีชีวิตอยู่ As a child of God แล้วเราอ่ะเป็นลูกของพระเจ้าดังนั้น And the authority and the status as a child of God แล้วก็พลังอำนาจแล้วก็อัตลักษณ์ของเราที่เป็นลูกของพระเจ้า You are an ambassador of Christ เราอ่ะเป็นผู้ตัวแทนของพระคริสต์นะคะ Live like an ambassador of Christ เป็นทูตของพระคริสต์ดังนั้นเราต้องใช้ชีวิตทูตของพระคริสต์ Not by your strength or your ideas ไม่ใช่ผ่านทางความคิดของตัวเองหรือผ่านทางกำลังของตัวเอง But by simply trusting within God's word แต่ว่าง่ายๆเลยก็คือผ่านทางการเชื่อพระวจนะของพระเจ้า By simply enjoying God being with me ง่ายๆเลยคือแค่เพลิดเพลินว่าพระเจ้าอยู่กับตัวผม Because then God will do the rest ดังนั้นพระเจ้าก็จะทำทรงงานทุกอย่าง It says in the word of God he will guard your hearts and your minds ก็คือพูดไว้ในพระวจนะพระเจ้าอย่างแท้จริงว่าท่านจะคุ้มครองจิตใจและความคิดของท่าน In the transcending peace of his love และท่านก็จะอยู่เหนือความรักทุกอย่างผ่านทางพระเยซูคริสต์ผ่านทางพระเยซูคริสต์ So there's a result of all this และนี่ก็คือผลลัพธ์ของทุกๆอย่างพวกนี้ก็คือ When it's all about my motives of why I want to do this or do that go here or go there or go to church or not go to churchถ้าเกิดเป็นเกี่ยวกับแรงจูงใจของฉันเองอ่ะมันก็จะกลายเป็นว่าเออทำไมผมต้องไปที่นี่ไปคริสตจักรไปที่นู่นที่นั่น Anything that becomes my motive ทุกอย่างที่เป็นแรงจูงใจของผมเอง becomes my obsession จะกลายเป็นความหลงไหล But I even see this in the church ผมเห็นพวกนี้ในคริสตจักรเหมือนกัน People seek counseling from pastors คือบางคนก็มองหาให้ภาวะให้ผู้ศิษยาภิบาลเนี่ยช่วย With a hidden motivemีความแรงจูงใจที่ผิด Oh pastor I want to do this thing and do it like that คือศิษยาภิบาลคือผมอยากทำอย่างนี้ทำอย่างนั้น Oh and it's for the church นั่นเพื่อคริสตจักร It'll be good for me นั่นจะดีต่อตัวผมเอง It'll help me to serve the church better to do that better เนี่ยจะช่วยให้ผมเสิร์ฟคริสตจักรดีกว่าเดิมถ้าเกิดผมทำแบบนี้ But in truth it was just something they're obsessed with แต่ความจริงแล้วนั่นก็คือความที่
ที่ครอบงำจิตใจเขา And so even seeking guidance within God's word is all about me getting what I want แม้กระทั่งว่าเป็นการมองหาการนำผ่าพระวิญญาณบริสุทธิ์แต่เกี่ยวกับว่าให้ตัวเป็นสิ่งที่เราต้องการเองทั้งหมด I've never seen anyone who did it that way who was really happy about the decision คือไม่เคยเห็นใครเลยที่ทำแบบนั้นแล้วก็มีความสุขกับสิ่งที่เขาเลือก But conversely if we have the motive of Godแต่ในทางกลับกันถ้าเกิดเรามีแรงจูงใจของพระเจ้านะคะ Well, which is what? Let me just remind you one last time. The motive of God is what? แล้วเจตนาแรงจูงใจที่แท้จริงของพระเจ้าคืออะไร It is to save. คือการช่วยชีวิต In the gospel of His grace. ในข่าวประเสริฐของพระคุณ Through the Christ. ผ่านทางพระคริสต์ To destroy the works of the devil. คือพังงานทั้งหมดของมารซาตาน To completely liberate us from the destiny of hell. คือทำให้เรามีความรอดผ่านทางโชคชะตาของเราในนรกTo reconcile all things unto Himself, so we might be with God. เพื่อให้เราเจอพระเจ้าแล้วก็อยู่กับพระเจ้าอีกครั้ง And that through our one life, God receives the glory. That is His motive. แล้วผ่านทางชีวิตเดียวที่เรามีอยู่พระเจ้าจะได้รับพระสิริทั้งหมดนั่นคือเจตนาที่แท้จริงของพระเจ้า So when I pray in this, เมื่อเราอธิษฐานกับสิ่งนี้ It's not an obsession. It's concentration. มันไม่ใช่ความหลงไหลหรือครอบงำจิตใจแล้วแต่เป็นการจดจ่อมีสมาธิTrue meditation. เป็นการจดจ่อสมาธิที่แท้จริง Not this transcendental religious worldly meditation. ไม่ใช่เหมือนว่าการนั่งสมาธิของคนบนโลกนี้นะคะ I mean the world that the meditation of the world, transcendental meditation, that's all about inviting demons into my heart. คือการนั่งสมาธิของคนบนโลกเนี้ยคือการเชิญชวนให้วิญญาณชั่วร้ายเข้ามาอยู่ในจิตใจของคนพวกนี้ Yeah, they say the goal is to empty yourself, but the scripture makes it very clear. If you empty yourself, mind and spirit, you're making space for demons to enter in. คือเขาจะบอกว่าจุดประสงค์ที่แท้จริงคือเพื่อการทำให้จิตใจของเขาว่างเปล่าใช่ไหมคะแต่การที่จิตใจว่างเปล่าจริงๆคือการในพระคัมภีร์บอกแท้จริงว่าเมื่อจิตใจตัวเองว่างเปล่าวิญญาณชั่วร้ายจะเข้ามาอยู่ในจิตใจเขา Just because you're saved doesn't mean you're exempt from this spiritual science and reality แม้กระทั่งว่าเราได้รับความรอดแล้วแต่ไม่ใช่ว่าเราจะไม่พบเจอกับสิ่งพวกนี้นะคะ If I continue to play with devils คือเมื่อเราเล่นกับมารนะคะ Work with devils ทำงานกับผีร้ายมารนะ Enjoy the company of devils แล้วก็เพลิดเพลินกับการงานของมารหรือผี You're gonna live a life like hell on this earth คุณก็จะใช้ชีวิตเหมือนกับนรกอยู่บนโลกนี้ But we dwell within God's word แต่เมื่อเรามีพระวจนะพระเจ้า With our brothers and sisters in Christ ผ่านทางพี่น้องในคริสตจักรนี้ Centered onLife centered on worship and prayer and God's word. แล้วก็เอาจุดศูนย์กลางของเราผ่านทางพระวจนะผ่านทางมัสการแล้วก็ผ่านทางการอธิษฐาน That is holy meditation. นั่นคือการสมาธิที่แท้จริง That is concentration. นั่นคือการจดจ่อ All my small thoughts. ความคิดเล็กๆน้อยๆของเรา Become my answer. จะกลายเป็นคำตอบของเราBecause God works in the midst of my small thoughts. เพราะพระเจ้าก็จะทรงงานแม้กระทั่งว่าความคิดน้อยๆของเรา Even my small prayer. แม้กระทั่งคำอธิษฐานเล็กๆน้อยๆของเรา That earnest prayer in front of God. แต่ว่าอธิษฐานอย่างแท้จริงต่อหน้าพระพักของพระเจ้า And that small revelation that God gave me in grace. นั่นคือการที่พระเจ้าได้มอบให้กับเราผ่านทางพระคุณของพระเจ้า Becomes my answer.กลายเป็นคำตอบที่แท้จริงของเรา I bless you all in the name of Jesus Christ เราขอว่าผมก็ขออวยพรทุกคนผ่านทางพระเยซูคริสต์ That you may be known by God ว่าคุณจะเป็นที่รู้จักโดยพระเจ้า That this would be the start of all of your motives changing และเนี่ยก็จะเป็นจุดเริ่มต้นให้ทุกคนจุดแรงจูงใจของทุกคนเปลี่ยนแปลง Let's pray ขอให้เราอธิษฐาน God we give you thanks พระเจ้าเราขอบคุณพระเจ้าMay you pour upon us a new grace. ขอให้พระเจ้าได้มอบพระคุณใหม่นี้ให้กับเรา That we might come to the conclusion of Christ. เมื่อให้เรามาถึงจุดบทสรุปในพระเยซูคริสต์ Receive answers to prayer. ได้รับคำตอบผ่านทางการอธิษฐาน And continuously change our wrong, incorrect motives. แล้วก็ขอให้เราเปลี่ยนแปลงแรงจูงใจที่ไม่ถูกต้องต่ออย่างต่อเนื่อง May we live within the motive the absolute plan of God แล้วก็ขอให้เราใช้ชีวิตผ่านทางเจตนาที่แท้จริงแผนการของพระเจ้า of world gospelization ของการประกาศข่าวประเสริฐนี้ไปทั่วโลก
So that God will receive all of the glory. เพื่อพระเจ้าจะได้รับพระสิริทั้งหมด And we pray this in the name of our Lord Jesus Christ. เราขออธิษฐานในพระนามของพระเยซูคริสต์ Amen. Amen. At this time. ณเวลานี้นะคะ Let's praise God. ขอให้เราสรรเสริญพระเจ้า 438 our hymn. ในฮิมสี่สามสิบแปดนะคะ And I don't know if we have this in Thai or not, but please try to find one. And if we can't give our Thai speaking families a copy. Send them a copy of a video link of this praise in Thai. Please do so. Let us give this praise, knowing that wherever Jesus, where I am with God or Jesus, that is heaven. Shadow of heaven through our church. ขอให้เราอธิษฐานนะคะว่า since Christ my soul นะคะว่าเมื่อพระคริสต์มาอยู่ในจิตใจของเราแล้ว Since Christ my soul from sin set free.This world has been a heaven to me Amid earth's sorrows and its woes Tis heaven, Jesus, here to know Oh, hallelujah, yes, tis heaven to know My sins forgiven on land or sea What matters where Jesus is, 'tis heaven there. Once heaven seemed a far off place, till Jesus showed his smiling face. Now it's begun within my soul, 'twill last while endless ages roll.Oh, hallelujah, yes, 'tis heaven to know my sins forgiven on land or sea. What matters where Jesus is, 'tis what matters where on earth we dwell.Or in the dell, in cottage or a mansion fair, where Jesus is, 'tis heaven there. Oh, hallelujah, yes, 'tis heaven to know my sins forgiven. On land or sea, what matters where Jesus is. Amen. Oh, hallelujah. Oh, hallelujah. Yes, 'tis heaven to know my sins forgiven on land or sea. What matters where Jesus is, 'tis heaven there. Amen.Let's pray at this time together in one voice. ขอให้เราอธิษฐานนะครับในเสียงเดียวกันนะคะ That just as we received in the message. เมื่อเราที่ได้รับพระวจนะพระเจ้าเมื่อกี้นะคะ We ask God that important question. ขอให้เราถามพระเจ้านะคะ God, why am I here? ในคำถามที่สำคัญว่าทำไมผมอยู่ตรงนี้ Why have you called me? ทำไมท่านถึงเรียกผมมาตอนนี้ What is my motive? อะไรคือแรงจูงใจที่แท้จริงของผม And as we ask these questions, แล้วก็เมื่อเราถามคำถามนี้กับพระเจ้า May the transcending power spirit of God. ขอให้พลังที่อยู่เหนือการเหนือทุกอย่างในพระเจ้านะคะ Perfectly answer you.เป็นคำตอบที่เพอร์เฟกต์สำหรับทุกๆคนที่นี่ By His unchanging eternal word ผ่านทางพระวจนะของพระเจ้าที่ไม่มีการเปลี่ยนแปลง And also let us pray for our Thai families แล้วก็ขอให้เราอธิษฐานนะคะให้กับครอบครัวที่อยู่ที่ไทย For our sisters Jiap, Jojo, Janie ขอให้พี่สาว Jiap แล้วก็น้องสาวโจโจ้แล้วก็เจนี่ด้วยนะคะ For Bumrungผ่านทางคุณบำรุง and his families แล้วก็ครอบครัวของคุณบำรุงนะคะ that God's transcending power and his kingdom might come upon their lives where they are แล้วก็พลังของพระเจ้านะคะที่อยู่เหนือทุกอย่างทุกสิ่งอย่างอ่ะจะมาประทับอยู่ไม่ว่าพวกเขาจะอยู่ที่ไหนนะคะขอให้อาณาจักรพระเจ้ามาประทับอยู่
that through the children of light, the light and life of Christ will be shown. แล้วก็ผ่านทางลูกของแสงสว่างที่แท้จริงอ่ะว่าแสงสว่างเนี้ยจะถูกประกาศออกแล้วก็ลูกชีวิตที่มีชีวิตอยู่เนี้ยจะถูก And that God's absolute plan will be fulfilled by them. แล้วก็แผนการที่ถูกต้องทุกอย่างอ่ะจะได้เปิดเผยผ่านทางครอบครัวนี้ขอให้เราอธิษฐานค่ะ Let's pray.Pray all this in the name of our Lord Jesus Christ. Let's give the Lord's Prayer. Our Father, who art in heaven, hallowed be thy name. Thy kingdom come, thy will be done on earth as it is in heaven. Give us this day our daily bread. Forgive us our sins as we forgive those who sin against us. Lead us not into temptation, but deliver us from evil. For thine is the kingdom and the power and the glory forever. Amen.